أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ރޯދަޔާ އަޚްލާގުގެ އާ ޕްރޮގްރާމަކާއެކުގަ މިއަދުވެސް އަޅުގަނޑު މި ބައްދަލުކޮށްލީ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތާއެކުގަ މިއަދު ވާހަކަ ދައްކާލާނީ ދެބައޮޑުވުމުގެ މައްޗަށް. އާދެ، ދެބައޮޑުވުމަކީ ދެމީހެއްގެ ދެމެދުގަ ނުވަތަ މީސްތަކުންގެ މެދުގަ ފަސާދަ އުފެއްދުމަށްޓަކާ އެކެއްގެ ވާހަކަ އަނެއްކަކާ ހަމަޔަށް ފޯރުކޮށްދިނުން. ނުވަތަ އެކަކު އެކެއްގެ ވާހަކަ އަނެކުންގެ ގާތުގަ ދައްކާ އެ ދެމެދުގަ ރުޅިވެރިކަން އުފައްދާ ނަފްރަތު އުފެއްދުން. އެހެންމަ މިކަމަކީ މީ އިސްލާމް ދީނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާން ކުރައްވާފާވާ ކަމެއް. ކީރިތި ޤުރްއާނާ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘް ބަސްފުޅުތަކުންނާ ދަންނަ ބޭކަލުންގެ އިޖުމާޢުން ދެބައޮޑުވުމަކީ އެއީ ބޮޑުވެގެންވާ ފާފައެއްކަން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ. އާދެ، ތިބާގެ އަޚާޔާ މެދުގަ ނުވަތަ ތިބާގެ އުޚްތާޔާ މެދުގަ ޣީބަ ބުނެ، ދެބައޮޑުވެ ނުވަތަ މަލާމާތްކޮށް އެއްޗެތި ކިޔާ ދޮގު ހަދާ ކަމުގަ ވާނަމަ، އެއިން ދޭހަވެގެން އެދަނީ ތިބާގެ އީމާންކަމުގެ ބަލިކަށިކަން. އަދި ހަމަ އެއާއެކުގަ ތިމާގެ އީމާންކަމަކީ އެއީ ދަށްވެފާވާ އެއްޗެއްކަން ދޭހަވެގެން ދާ ކަމެއް. އެހެންމަ އީމާންކަން ފުރިހަމަވެގެންވާ ސާބިތުވެ ހުރި މީހަކު މިފަދަ އެންމެހާ ޢަމަލުތަކުން ދުރުހެލިވެގެން ވާނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މިދެންނެވި ފަދައިން ދެބައޮޑުވުމަކީ ޙަރާން ކަމެއްކަން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ. ކީރިތި ޤުރްއާނާ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅުތަކުން އެކަމާ މެދުގަ އައިސްފާވާ ޢިޤާބުގެ ވާހަކަތަކުން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފާ މިވަނީ، އަލްއިމާމް ބުޚާރީއާ މުސްލިމް ރިވާ ކުރައްވާފާވާ ޙަދީޘް ބަސްފުޅެއްގަ، لا يدخل الجنة نمام، ދެބައޮޑުވާ މީހަކު ސުވަރުގެ ނުވަންނަ ހުއްޓެ. އެހެންމަ ލޮބުވެތި އަޚުންނާ އުޚްތުން، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާ މިވަނީ، لا يدخل الجنة نمام، ދެބައޮޑުވާ މީހަކު ސުވަރުގެ ނުވަންނަ ހުއްޓެ. އެހެންމަ ދޭދޭ މީހުންގެ މެދުގަ ފިތުނަ އުފެއްދުމަށްޓަކާ ވާހަކަ ދައްކާ މީހާ ސުވަރުގެ ނުވަންނާނެ ކަމުގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާ މިއޮތީ. ލޮބުވެތި އަޚުން، މީ މިކަމުގަ ހުރި ނުރައްކާތެރިކަން އަޅުގަނޑުމެންނަށް ދޭހަކޮށްދޭ ބަސްފުޅެއް. ހަމަ އެއާއެކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަ، އާދެ، ހަމަ އެއާއެކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ ބަޔާން ކުރައްވާފާ މިވަނީ، ولا تطع كل حلاف مهين هماز مشاء بنميم. އަދި ކަލޭގެފާނު ގިނަގިނައިން ހުވާކުރާ ނިކަމެތިވެފާވާ މީހާޔާ ތަބާ ނުވާށެ. އަދި ގިނަގިނައިން ހުވާކުރާ މީހަކީ، ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ އެއީ، އެމީހެއްގެ ވާހަކަ މީސްތަކުން ޤަބޫލު ނުކުރާނޭތީވެ، އެ ވާހަކަ ޤަބޫލު ކުރުވުމަށްޓަކާ ގިނަގިނައިން އެ ދޮގު ހުވާތައްކޮށް އުޅޭ މީހާ ކަމުގަ. މަހީން، ހަމަ އެއާއެކުގަ މީހަކީ އެއީ މީސްތަކުންގެ ކުރިމަތީގަ ނިކަމެތިވެގެންވާ މީހެއްގެ ގޮތުގަ ވެގެން ދާނެ. هماز مشاء بنميم، އަދި އެމީހާގެ އެހެން ސިފަތަކަށް ބަލާފިއްޔާ މިއަންނަނީ އެއީ ޣީބަ ބުނެ، މީސްތަކުންގެ މެދުގަ ދެބައޮޑުވަމުން ހިނގާ މީހާއެއް. އެހެންމަ އެފަދަ މީހާޔަށް ތަބާ ނުވުމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ކީރިތި ވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވާފަ މިވަނީ. އެހެންމަ މީ މުޅި އުއްމަތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފާވާ އިރްޝާދެއް. އެފަދަ ސިފަތަކެއް ހުރި މީހާޔަށް ތަބާވެ، އެފަދަ މީހަކު އެއުޅޭ ގޮތަކަށް އުޅުން އެއީ ތިމާވެސް އޭގެ ތެރެއިން ހިމެނިގެން ދާނޭ ކަމެއްކަން ކީރިތި ޤުރްއާނުގެ އެހެން އާޔަތްތަކުން އަޅުގަނޑުމެންނަށް އެކަން ވަރަށް ބޮޑަށް ސާފުވެގެން އެބަދޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ދެބައޮޑުވުމަކީ އެއީ ކަށްވަޅުގެ ޢަޛާބު އެމީހަކަށް ހުށަހެޅިގެން ދާނޭ ކަމެއްކަން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް ވަނީ ބަޔާންކޮށްދެއްވާފަ. އާދެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޤަބުރުސްތާނެއް ކައިރިން ވަޑައިގެންނެވި ހިނދުގަ އެކަލޭގެފާނަށް މި ފެނިވަޑައިގަންނަވަނީ ދެ ޤަބުރަކަށް ކަށްވަޅުގެ ޢަޛާބު ލިބިގެން ދާތަން. އެހިނދު އެކަލޭގެފާނު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ ބަސްފުޅުގެ މާނައިގަ މިއަންނަނީ، އެ ދެ ޤަބުރަށް ޢަޛާބު ލިބިގެން އެބަދޭ. އެ ދެ ޤަބުރަށް ޢަޛާބު ލިބިގެން ދަނީކީ ބޮޑުކަމެއްގައެއް ނޫނޭ. މާނައަކީ މީސްތަކުންގެ ލޯތަކު މައްޗަށް ނުވަތަ މީސްތަކުން ޤަބޫލު ކުރާ ގޮތުގަ އެއީ މާ ބޮޑު ކަމެއް ނޫނޭ. އާދައިގެ ކުޑަކުޑަ ކަމެއްގެ ގޮތުގައޭ. އެހެން ނަމަވެސް އެއީ ބޮޑު ކަމެކޭ. އޭގެ ތެރެއިން އެކަކީ އެއީ ކުޑަކަމު ދިއުމަށްފަހުގަ އެކަމުގަ ނުވަތަ ކުޑަކަމު ދިއުމުގަ ރައްކާތެރި ނުވާ ނުވަތަ ކުޑަކަމު ގޮސް އެކަމުން ޠާހިރު ނުވާ މީހާއޭ. ދެވަނަ މީހަކީ އެއީ މީސްތަކުންގެ މެދުގަ ދެބައޮޑުވަމުން ހިނގާ މީހާއޭ. އަދި އަލްއިމާމް ބުޚާރީއާ މުސްލިމް ރިވާ ކުރައްވާފައިވާ މި ބަސްފުޅުން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ، މީސްތަކުންގެ މެދުގަ ދެބައޮޑުވުމަށް، މީސްތަކުންގެ މެދުގަ ފިތުނަ ފަސާދަ އުފައްދަން، އެކެއްގެ ވާހަކަ އަނެކުންނާ ހަމަޔަށް ފޯރުކޮށް، ނަގުލު ކުރަމުންދާ މީހުންނަކީ އެއީ ކަށްވަޅުގެ ޢަޛާބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ މީހުންކަން. އެހެންވީމަ، އަޅުގަނޑުމެން ވިސްނަން އެބަޖެހޭ، އަޅުގަނޑުމެން ބިރުވެތިވާން އެބަޖެހޭ، މީސްތަކުންގެ މެދުގަ މިވެނި މީހަކީ މިހެން އުޅުނު މީހެކޭ، އެހެން އުޅޭ މީހެކޭ ކިޔާ އެ ވާހަކަތައް ދެއްކުން އެއީ ޙަޤީޤަތުގަ އޭނަގެ ކިބާގަ ހުރި ކަމެއްކަމުގަ ވީ ނަމަވެސް، އެ ވާހަކަތައް ދައްކަމުން ފިތުނަ އުފެއްދުމަށް، އެފަދަ ވާހަކަތައް ދައްކާ ފަސާދަ، މުޅި މުޖުތަމަޢު ފަސާދަ ކުރުމަށް މަސައްކަތް ކުރުމަކީ އެއީ މިދެންނެވި ކަށްވަޅުގެ ޢަޛާބު އެމީހަކަށް ހުށަހެޅިގެން ދާނެ ކަމެއްކަމުގަ ވެގެން މިދަނީ. އަލްއިމާމް އަޙްމަދުގެ ކިބައިން ރިވާވެގެންވާ އެހެން ޙަދީޘް ބަސްފުޅެއްގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފާ މިވަނީ، ޤިޔާމަތްދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަދި އަޅުންގެ ތެރެއިން އެންމެ ނުބައިވެގެންވާ މީހުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުތަކުންގެ ތެރެއިން، شرار عباد الله، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުންގެ ތެރެއިން ނުބައިވެގެންވާ މީހުންގެ ތެރޭ ހިމެނިގެން މިދަނީ، المشاؤون بالنميمة، މީސްތަކުންގެ މެދުގަ މިދެންނެވި ފަދައިން ދެބައޮޑުވަމުން ހިނގާ މީހުން. المفرقون بين الأحبة، އަދި ހަމައެއާއެކުގަ އެކަކު އަނެކަކު ދެކެ ލޯބިވާ މީހުންގެ މެދުގަ، އެ ދެމެދުގަ ނަފްރަތު އުފައްދަން މަސައްކަތް ކުރާ މީހުން. އެ މީހުންނަކީ އެއީ، މިދެންނެވި ދެބައޮޑުވާ މީހުންނަކީ އެއީ، ދޭދޭ ފަރުދުންގެ މެދުގަ އެ އެކުވެރިކަމާ ލޯތްބާ ކުލުނާ އޯގާވެރިކަން އޮތް ހިނދުގަ، މިދެންނެވި ލޯތްބާ އޯގާތެރިކަމާ ކުލުނު އެމީހުންގެ ތެރޭ ނައްތާލާ، ދެކޮޅުވެރިކަމާ ރުޅިވެރިކަމާ ނަފްރަތު އެބައެއްގެ މެދުގަ އުފައްދަން މަސައްކަތްކުރާ ބައެއްކަމުގަ ވެގެން މިދަނީ. އެހެން މީހުންގެ ޢައިބުތަކުގެ ވާހަކައިން ދައްކާ، އެމީހުންގެ ޢައިބުތަކުގެ ވާހަކަ ދައްކާ، ފިތުނަ އުފައްދާ، ނަފްރަތު މީސްތަކުންގެ ހިތްތަކުގަ އުފައްދަން މަސައްކަތްކުރާ މީހުން. އެފަދަ މީހުންނަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ނުބައިވެގެންވާ މީހުންގެ ގޮތުގަ ބަޔާންވެގެންވާ ބައެއްކަން ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާފާ ވާކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް މިވަނީ ބަޔާންކޮށްދެއްވާފަ. ހަމަ އެއާއެކުގަ ލޮބެތި އަޚުންނާ އުޚްތުން، ދެބައޮޑުވަމުން ހިނގާ މީހަކީ އެއީ ދެމޫނުގެ ވެރިއެއްކަމުގަ ވެގެން މިދަނީ. އެފަދަ މީހަކީ އެއީ އޭނާ އެ ބައްދަލު ކުރާ މީހެއްގެ ހުރި ޙާލަތާ ގުޅޭ ގޮތަށް، އެ މީހަކު ވާހަކަ ހުރި ގޮތަކަށް އެ މީހެއްގެ ކައިރީގަ ވާހަކަ ދައްކާނީ، އަނެކަކު ކައިރިއަށް ގޮއްސަ އެ މީހަކު ދެކޭ ގޮތަކަށް، އެ މީހަކު ރުހޭ ގޮތަކަށް، އެ މީހަކު ކައިރީގަ ވާހަކަ ދައްކަމުން ދާނީ. ދެމޫނުގެ ވެރިއެއްގެ ގޮތުގަ ބަޔާންވެފަ މިއަންނަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެފަދަ މީހެއްކަމުގަ ނުވުމަށް އުއްމަތަށް އަޅުގަނޑުމެންނަށް އިންޒާރު ދެއްވާފަ އެބަވޭ. އެކަމުން ރައްކާތެރިވުމަށް، އެ ސިފަ ލިބި ނުގަތުމަށް އެކަލޭގެފާނު އުއްމަތަށް އިރުޝާދު ދެއްވާފަ މިއަންނަނީ. އާދެ، އެކަލޭގެފާނު ބަޔާން ކުރައްވާފަ މިއަންނަނީ، ޤިޔާމަތްދުވަހު، تجد من شر الناس يوم القيامة، ޤިޔާމަތްދުވަހު އެންމެ ނުބައި ނުލަފާ މީހުންގެ ތެރެއިން ވާތަން ފެންނާނެ، عند الله، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ، ذا الوجهين، ދެމޫނުގެ ވެރިން. الذي يأتي هؤلاء بوجه وهؤلاء بوجه. މި މީހުން ކައިރިއަށް ގޮއްސިއްޔާ އެ މީހުން ރުހޭ ގޮތަށް ވާހަކަ ދައްކާނެ، މި މީހުން ކައިރިއަށް ގޮއްސިއްޔާ މި މީހުން ރުހޭ ގޮތަށް ވާހަކަ ދައްކާނެ. ދެމޫނުގެ ވެރިއެއް. އެފަދަ މީހުންނަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ގަދަފަދަ ޢަޛާބު ލިބިގެން ދާނެ، އެންމެ ނުބައި މީހުންގެ ގޮތުގަ ވެގެން ދާނެކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާ މިއަންނަނީ. އެންމެ ލޮބެތި އަޚުންނާ އުޚްތުންނޭ، ދެބައޮޑުވަމުން ދާ މީހާ އެކަކު ކައިރިއަށް ގޮއްސަ ދައްކާނީ އަނެއް މީހާގެ ނުބައި ވާހަކަ، މީނަގެ ރަނގަޅު ވާހަކަ. ހަމަ އޭނަގެ ވާހަކަ ދެއްކި، އެ ނުބައި ވާހަކަ، މިވެނި މީހެއްގެ ނުބައި ވާހަކަ ދެއްކި މީހާ ކައިރިއަށް ގޮއްސަ ދައްކާނީ އޭނަގެ ރަނގަޅު ވާހަކަ، އަނެއް މީހާގެ ނުބައި ވާހަކަ. މީސްތަކުން މެދުގަ މިދެންނެވި ފަދައިން ފިތުނަ އުފައްދަން، ފަސާދަ އުފައްދަން މަސައްކަތް ކުރާ މީހުން، އެފަދަ މީހުންނަކީ މިދެންނެވި ފަދައިން އަޅުގަނޑުމެން އެ ސިފައިން ދުރުހެލިވާން ޖެހޭ ސިފައެއް. އަދި އެފަދަ މީހުންނާ ވެސް އަޅުގަނޑުމެން ދުރުހެލިވާން އެބަޖެހޭ. ލޮބެތި އަޚުން، އޭގެ ސަބަބުން މުޖުތަމަޢަށް ވަރަށް ބޮޑެތި ގެއްލުންތައް ލިބިގެން ދާ ކަމެއް. އެކަން ކުރާ މީހާއަށް ވެސް އެކަމުގެ ޢަޛާބު ﷲ ގެ ޙަޟްރަތުން އަދި ދުނިޔެމަތީގަ ވެސް އެކަމުގެ އެ އުނދަގޫ ވޭން ތަޙައްމަލު ކުރަން ޖެހޭ ކަމެއް. ފުރަތަމަ ކަމަކީ، މިދެންނެވި ފަދައިން ދެބައޮޑުވުމުގެ ސަބަބުން މީސްތަކުންގެ މެދުގަ މިއޮންނަ ލޯތްބާ، އޯގާތެރިކަމާ، ކުލުނާ، ހަމްދަރްދީ ނެތިގޮސް ބައިބައިވެ، އެ މުޖުތަމަޢުގަ މީސްތަކުންގެ މެދުގަ ނަފްރަތު އުފެދި، އެ ލޯބި ނަފްރަތަށް ބަދަލުވެ، އެކުވެރިކަން ރުޅިވެރިކަމަށް ބަދަލުވެ، މިގޮތަށް ގޮސް މުޅި މުޖުތަމަޢު ފަސާދަވެ، ހަލާކުވެދާ މުޖުތަމަޢެއް ކަމުގަ ވެގެން މިދަނީ. ހަމަ އެއާއެކުގަ ހިތް ނުތަނަވަސްވެގެންވާ ބައެއްގެ ގޮތުގަ އަބަދުވެސް އުޅެން މިޖެހެނީ. ކަންބޮޑުވެ ހާސްވެ ހިތް ނުތަނަވަސް ކަމެއްގެ ތެރޭގަ ތިމާ އުޅެން ޖެހޭ ފަދަ ޙާލަތެއްގަ މިއުޅެނީ. ހަމަ އެއާއެކުގަ އެ ވާހަކަތައް ފަތުރާ މީހާޔާ މެދުގަ، އެ ފަތުރާ މީހާޔާ މެދުގަ ތިމާގެ ހިތުގަ ވެސް އެ ނަފްރަތު އުފެދެނީ. އަނެއް މީހާޔާ މެދުގަ ވެސް ތިމާގެ ހިތުގަ ނުރުހުންތެރިކަން އުފެދި، އެ ޢަދާވާތްތެރިކަން އުފެދި، މި ލޯބި މުޅިން ނެތިދާ ކަމެއް ކަމުގަ ވެގެން މިދަނީ. ހަމަ އެއާއެކުގަ ދެބައޮޑުވުމަކީ އެއީ އަނެކުންގެ ވާހަކަތައް ހޯދުމަށް، ޖާސޫސް ކުރުމަށް މަގުފަހިވެގެން ދާ ކަމެއް. އެހެން އެކެއްގެ ވާހަކަ އަނެކުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުމުގަ އޭނާ ދައްކާ ވާހަކަތައް ޖާސޫސްކޮށް، މީސްތަކުންގެ މެދުގަ ޖާސޫސްކޮށް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަހީ ކުރައްވާފައިވާ ކަމެއް. ކީރިތި ޤުރްއާނުގެ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެކަންކަމުން ދުރުހެލިވުމަށް އަމުރު ކުރައްވާފައިވާ ކަމެއް މީ. ولا تجسسوا، ތިޔަބައިމީހުން ޖާސޫސް ނުކުރާށޭ. އެހެން އެއްބަޔަކު އަނެއްބަޔަކަށް ޖާސޫސްކޮށް، އެއްބަޔަކު އަނެއްބަޔެއްގެ ސިއްރުތައް ހޯދާ، އެހެން މީހުންނަށް ފާޅުކޮށް، އެހެން މީހުންގެ ޢައިބުތައް ހޯދާ، އެ ޢައިބުތައް ހާމަކޮށް، މީހުން ފަޟީޙަތް ކުރުމަކީ އެއީ މިދެންނެވި ފަދައިން މީސްތަކުންގެ މެދުގަ ނަފްރަތު އުފެދިގެން ދާނެ ކަމެއް. ހަމަ އެއާއެކުގަ އެކަމަކީ އެއީ މީސްތަކުންގެ މެދުގަ ޤަތުލު ޢާއްމުވެސް ހިނގުމަށް މަގުފަހިވެގެން ދާ ފަދަ ކަމެއް. އެހެންކަމާއެކުގަ ތިބާ، ތިބާޔަށް ލިބެންވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެ ލިބެންވާ ނިކަމެތިކަން ތިމާޔަށް ލިބިގެން ދިޔަ ދާ ކަމެއް، އެ މަތިވެރިކަން ތިމާޔަށް ލިބެން އޮތް މަތިވެރިކަން ގެއްލިގެން ދާ ކަމެއް. ހަމަ އެއާއެކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ތިމާޔަށް ލިބެން އޮތް ރިޒްޤެއް ބަންދުވުމަށް ނުވަތަ އެ ރިޒްޤު ލިބުމުގަ ހުރަހަކަށްވާ ކަމެއް ކަމުގަ ވެގެން ދާ ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ މިވަނީ. އެމަ އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ލިބެން އޮތް ނިޢުމަތްތައް ބަންދުވެގެން ދާ ކަމެއް ކަމުގަ ވެގެން އެބަދޭ. ލޮބެތި އަޚުންނާ އުޚްތުން، ތިބާޔަށް މިވެނި މީހަކީ އެއީ ދެބައޮޑުވާ މީހެއްކަން، ނުވަތަ މީސްތަކުންގެ މެދުގަ ފިތުނަ އުފައްދަން، ފަސާދަ އުފައްދަން ވާހަކަ ދައްކާ މީހެއްކަން އެނގޭ ކަމުގަ ވާނަމަ، ނުވަތަ އެފަދަ ބަޔަކު ތިބާޔަށް އެނގޭ ކަމުގަ ވާނަމަ، ތިބާ ޢަމަލު ކުރާނީ ކިހިނަކުންތޯ؟ އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރްއާނުގަ ބަޔާން ކުރައްވާފަ މިވަނީ، އެފަދަ މީހަކު ނުވަތަ އެފަދަ ބަޔަކު ތިބާޔަށް އެނގޭ ކަމުގަ ވާނަމަ، އެމީހުންނާ އެކުގަ އެއްމަޖިލީސެއްގަ ނީށިންނާށޭ، އެމީހުންނާ ދުރަށްދާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސޫރަތުލް އަންޢާމުގަ ބަޔާން ކުރައްވާފަ މިވަނީ، وَإِذَا رَأَيْتَ الَّذِينَ يَخُوضُونَ فِي آيَاتِنَا فَأَعْرِضْ عَنْهُمْ. ތިޔަބައިމީހުންނަށް ތިމަން ﷲ ބާވާލެއްވި އާޔަތްތަކާ މެދު، ޤުރްއާނާ މެދު ދޮގުވާހަކަ ދައްކާ ބަޔަކު ފެނިއްޖެ ކަމުގަ ވާނަމަ، فَأَعْرِضْ عَنْهُمْ، އެބައިމީހުންނާ ދުރަށްދާށޭ. حَتَّى يَخُوضُوا فِي حَدِيثٍ غَيْرِهِ، އެމީހުން އެހެން ވާހަކައެއް ދައްކެވުމަށް ދާންދެން. މާނައަކީ އެ ނުރަނގަޅު ވާހަކަތަކުން އެމީހުން ދުރުވަންދެން، އެކަން ހުއްޓާލަންދެން، އެމީހުންނާ ގާތް ނުވާށޭ، އެމީހުންނާ ދުރަށްދާށޭ. وَإِمَّا يُنْسِيَنَّكَ الشَّيْطَانُ فَلَا تَقْعُدْ بَعْدَ الذِّكْرَى مَعَ الْقَوْمِ الظَّالِمِينَ. ޝައިޠާނާ ހަނދާން ނައްތާލާފަ ވީ ހިނދު، އެކަން ތިމާޔަށް ހަނދާންވި، އެކަން އެނގިދިޔައީ އެމީހުންނަކީ އެފަދަ ބައެއްކަން، އެ އެނގުނުމަށް ފަހުގަ ދެން އެމީހުންނާއެކުގަ ނުވާން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާ މިވަނީ. އަދި އެފަދަ ބަޔަކީ އެއީ އެބައެއްގެ އަމިއްލަ ނަފްސަށް އަނިޔާވެރިވާ ބައެއްކަން މި އާޔަތުން އެބަ އެނގިގެންދޭ. فَلَا تَقْعُدْ بَعْدَ الذِّكْرَى، އެކަން އެނގުނީމަ އެމީހުންނާއެކުގަ ނީށިންނާށޭ، އެމީހުންނާއެކު އެއްމަޖިލިސް ނުކުރާށޭ، مَعَ الْقَوْمِ الظَّالِمِينَ، އެ އަނިޔާ ލިބިގެންވާ މީހުންނަށް. މި އާޔަތުން އެ އެނގޭ އެބަ ދެބައޮޑުވުމަކީ އެއީ އަނިޔާވެރި ކަމެއްކަން. އެހެން އާޔަތެއްގަ ﷲ ބަޔާން ކުރައްވާ މިއަންނަނީ، وقد نزل عليكم في الكتاب، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރްއާނުގަ ބަޔާން ކުރައްވާފާވޭ ތިޔަބައިމީހުންނަށް، أن إذا سمعتم آيات الله يكفر بها ويستهزأ بها فلا تقعدوا معهم. ޤުރްއާނުގެ އާޔަތްތައް ދޮގުކޮށް، އެ ޤުރްއާނުގެ އާޔަތްތަކަށް ކާފިރުވެ، އެ ޤުރްއާނުގެ އާޔަތްތަކަށް މަލާމާތްކޮށް ފުރައްސާރަ ކުރާ މީހުން އެގޮތަށް އެ ފުރައްސާރަ ކުރާ އަޑު ތިޔަބައިމީހުންނަށް އިވިއްޖެ ކަމުގަ ވާނަމަ، فلا تقعدوا معهم، އެމީހުންނާއެކުގަ ނީށިންނާށޭ، އެމީހުންނާއެކު އެއްމަޖިލީސް ނުކުރާށޭ، حتى يخوضوا في حديث غيره، އެމީހުން އެހެން ވާހަކައެއް ދެއްކެވުމަށް ދާންދެން. އެހެން އެ ވާހަކަ ދޫކޮށްލާފަ، ހެޔޮ ރަނގަޅު ވާހަކައެއް ދެއްކެވުމަށް ދާންދެން، އެމީހުންނާއެކު އެއްމަޖިލީސް ނުކުރާށޭ. ކީއްވެ ﷲ ވަޙީ ކުރައްވަނީ، إنكم إذا مثلهم، އެ ޙާލަތުގަ އެބައިމީހުންނާއެކުގަ އެއްމަޖިލީސް ކޮށްފިއްޔާ ތިބާވެސް އެމީހުންގެ ތެރެއިން ވާ މީހެއް ކަމުގަ ވެގެން ދާނެ. ލޮބެތި އަޚުންނާ އުޚްތުން، އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް ބަޔާންކޮށްދެއްވާ މަތި މުންކަރާތެއް ފެނިއްޖެ ކަމުގަ ވާނަމަ، އެކަން މަނާ ކުރާށޭ. من رأى منكم منكرا فليغيره بيده، ތިބާގެ އަތުން އެކަން ހުއްޓުވާށޭ. فإن لم يستطع فبلسانه، ތިބާގެ ދުލުން ހެޔޮ ބަހެއް ބުނާށޭ. މީހަކު އެފަދަ ކަމެއް ކުރާ ކަމުގަ ވާނަމަ ރިވެތި ގޮތުގައި އޭނަ ނަޞޭޙަތް ދީ އެކަން ހުއްޓުވާށޭ. فإن لم يستطع فبقلبه، އެހެން އެންމެ ދަށު ދަރަޖަޔަކީ އެކަން ކުޅަދާނަ ނުވެއްޖެ ކަމުގަ ވާނަމަ ތިމާގެ ހިތުން އާ އެއީ ގޯސް ކަމެކޭ އެމީހުން އެ ކުރަނީ. وذلك أضعف الإيمان، އެއީ އީމާންކަމުގެ އެންމެ ދަށު ދަރަޖަ. އެ ގޯސް ކަމެއްކަން ކުރަނީކަން ތިމާޔަށް އެނގޭއިރު އެމީހުންނާއެކު އިނީމަ ކަމަކު ނުދޭ. އެ ގޯސް ކަމެއްކަން އެނގޭ ޙާލަތުގެ ތަނުން ދުރަށް ދާންވީ. އެ މި ޙަދީޘް ބަސްފުޅުން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ. އެހެމަ އީމާންކަމުގެ އެންމެ ދަށު ދަރަޖައެއް ނުވެއްޓި، އެ އީމާންކަމުގެ މަތީ ދަރަޖައިގަ އަޅުގަނޑުމެން ވެގެން ވޭތޯ ބަލަން ޖެހެނީ. ލޮބެތި އަޚުންނާ އުޚްތުން، އާދެ، ދެބައޮޑުވުމުގެ ތެރޭގަ ހިމެނިގެން އެބަދޭ. މީހަކު ބުނެފާނެ، މިވެނި މީހަކު ތިބާޔާ މެދުގަ މިހެންނޭ އެހެންނޭ ކިޔާ ވާހަކަ ދައްކަފާނެ. ފަހަރެއްގަ ތިބާ ލޯބިވާ ވާހަކައަކަށް ނުވަތަ ތިމާ ނަފްރަތު ކުރާ ވާހަކައެއް ކަމުގަ ވެސް ވެ ހިނގާދާނެ. އެހެންނަމަވެސް މި ވާހަކަތައް ދައްކާ ފިތުނަ އުފެއްދުމަށްޓަކާ މި ވާހަކަތައް ދެއްކުން ވެގެން މިދަނީ. އެހެމަ އެއީ ތިމާ ދައްކާ ވާހަކައެއް ކަމުގަ ވިޔަސް، ތިބާ ލިޔާ ލިޔުމެއް ކަމުގަ ވިޔަސް، އެއީ ތިބާ ކުރި އިޝާރާތެއް ކަމުގަ ވިޔަސް، ނުވަތަ ތިބާ ކުރަހާ ކުރެހުމަކުން ރަމްޒަކުން ދައްކާގެން ވި ކަމުގަ ވިނަމަވެސް، މީސްތަކުންގެ މެދުގަ މިދެންނެވި ފަދައިން ފަސާދަ އުފެއްދުމަށް އަނެކުންގެ ވާހަކަ އެގޮތަށް ބަޔާން ކުރާ ކަމުގަ ވާނަމަ، އެކަން ވެގެން ދާނީ ދެބައޮޑުވުމަކަށް. އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ ބައެއްފަހަރަށް ނޫސް މަޖައްލާތަކުގަޔާ އަދި އެނޫންވެސް ލިޔުންތަކުގަ މިދެންނެވި ފަދައިން މީ ތަފާތު އެކި މީސް މީހުންގެ ވާހަކަތައް ބަޔާން ކުރެވުމުން އެބަދޭ. ހަމަ އެއާއެކުގަ ފިތުނަ އުފެއްދުމަށްޓަކާ އެ ވާހަކަތައް އެހެން މީހުންނާ ހަމަޔަށް އެއީ ލިޔެގެން ސިޓީއެއްގެ ގޮތުގަ ފޮނުވި ކަމުގަ ވިނަމަވެސް، އަދި ހަމަ އެއާއެކުގަ ކުރެހުމަކުން ކަމުގަ ވިނަމަވެސް، އެހެމަ މީހުންނަށް މަލާމާތްކޮށްފަ، މީހުންނަށް ފުރައްސާރަކޮށްފަ، އަޅުގަނޑުމެންނަށް މިދެންނެވި ފަދައިން މި ކުރެހުންތަކާ އެއްޗެތި ކުރަހާ އެހެން މީހުންނާ ހަމަޔަށް އެއްޗެތި ފޯރުކޮށްދީ އަނެކުންނާ މެދުގަ އެ ނަފްރަތު އުފައްދަން އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރެވޭ ކަމީ އެއީ ހިތާމަ ހުރި ކަމެއް. މިއަދު އެކަންކަމާ މެދު އަޅުގަނޑުމެން ވިސްނާ، އަޅުގަނޑުމެންގެ ނަފްސުތައް އިޞްލާޙު ކުރުމަށް ލިބިފައި ފުރުޞަތެއް މިއޮތީ ލޮބުވެތި އަޚުންނާ އުޚްތުން. މި މާތްވެގެންވާ މައްސަރު އަޅުގަނޑުމެންނާ ވަކިވެދާ ހިނދު، އަޅުގަނޑުމެންގެ ކިބާގައިވާ މިފަދަ ނުރަނގަޅު އަޚްލާޤީ ސިފަތަކުން އަޅުގަނޑުމެން ދުރުހެލިވެ، އިލާހު ސުބްޙާނަހު ވަތަޢާލާ ރުހިވޮޑިގަންނަވާ، ލޯބިވޮޑިގަންނަވާ ބައެއްކަމުގަ ވޭތޯ ގަދައަޅާ މަސައްކަތް ކުރަންވީ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މިދެންނެވި ދެބައޮޑުވުމުން އަޅުގަނޑުމެން ސަލާމަތްވުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި. އޭގެ ތެރެއިން ފުރަތަމަ ކަމަކީ، އެ ދެބައޮޑުވުމަކީ ކިހާވަރެއްގެ ނުބައިކަމެއްކަން ތިމާ ދެނެގަތުން، އެކަމުގެ ހުރި ގެއްލުން ދުނިޔޭގަ ވެސް އަދި އާޚިރަތުގަ ވެސް ތިބާ ދެނެގަތުން، އެއީ ﷲ ސުބްޙާނަހު ވަތަޢާލާ ޙަރާން ކުރައްވާފައިވާ ކަމެއްކަން، އެކަމުން ދުރުހެލިވާން އެ އިލާހުގެ ނަބިއްޔާ ބަޔާން ކުރައްވާފައިވާކަން، އެ އިލާހު ސުބްޙާނަހު ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ގަދަ އަމުރުން އަމުރު ކުރައްވާފައިވާކަން އަޅުގަނޑުމެން ދެނެގަންނަން ޖެހޭ. ހަމަ އެއާއެކު އެހެން މީހުންނާ މެދުގަ ތިބާގެ ހިތުގަ ނުރުހުންތެރިކަމާ ހަސަދަވެރިކަން އޮތްކަމުގަ ވާނަމަ، އެކަން އަޅުގަނޑުމެން ދޫކޮށްލަން ޖެހޭނެ. އެހެން ތިމާގެ ހިތުގަ މިދެންނެވި ފަދަ ހަސަދަވެރިކަމާ ނަފްރަތު އޮންނަ ކަމުގަ ވާނަމަ، ތިބާއަކީ އެއީ އެކަމަށް މަގުފަހިވެގެން، އަދި އެހެން މީހުންނާ މެދުގަ އެހެން މީހުންގެ ވާހަކަތައް ދެއްކޭނެ މީހެއް ކަމުގަ ވެގެން ދާނެ. އެހެންކަމާއެކުގަ އަޅުގަނޑުމެން ބިރުވެތިވާން ޖެހޭ އެހެން މީހުންގެ ވާހަކަތައް، މީހުންގެ ވާހަކަ ދައްކާ ދެބައޮޑުވެ، މީހުންގެ ދޭތެރޭގަ ދޭތެރެ ޖައްސާ މަސައްކަތް ކުރުމަކީ މީ ހިތާމަހުރި ކަމެއް. އެކަންކަމާމެދު އަޅުގަނޑުމެން ވިސްނާ ސަމާލުވާން ޖެހޭނެ ކަމެއް. އާދެ، ހަމަ އެއާއެކުގަ މަޖިލިސްތަކާ ތިމާގެ ގާތްތިމާގެ މީހުން ކަމުގަ ވިނަމަވެސް، އެމީހުންނާ މެދު އަޅުގަނޑުމެން ވާހަކަތައް ދެއްކުމުގަ އަޅުގަނޑުމެން ސަމާލުވާން އެބަޖެހޭ. އެމީހުން ހިތްރުއްސަން، އެމީހުން ހިތްރުއްސުމަށްޓަކާ އަޅުގަނޑުމެން އެ ވާހަކަ ދައްކާ މީހެއް ކަމުގަ ވެއްޖެ ނަމަ، ގިނަ ފަހަރަށް އެހެން މީހުންގެ ވާހަކަ ދެއްކެވޭނެ. އެހެންވެ މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ. އަޅުގަނޑުމެންގެ ދުލުން އަޅުގަނޑުމެން އެ ބޭރުކޮށްލާ ބަހަކީ، އަޅުގަނޑުމެން އެ ބުނާ ބަހަކީ، އެ ބަހާމެދުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާ ސަމާލުވާން ޖެހޭނެ. އެހެންވެ ދިވެހި ބަހުގަ ބުނެ އުޅޭ ބަހަކީ، ބަސް ބުނުމުގެ ކުރިން ބަހަކީ އެއީ ތިމާގެ އަޅެކޭ. އެކަމް ބަސް ބުނުމަށް ފަހުގަ ތިމާ މިވަނީ އެ ބަހުގެ އަޅަކަށް. އެމަ މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ. އެ ބަހެއް ބުނެވުނީތީ އެ ބަހުން ސަލާމަތްވުމަށްޓަކާ ދެން ބައިވަރު އެތައް ދޮގުތަކަކާ އެތައް އެތައް ކަންތައްތަކެއް ކުރަން ޖެހޭތަން ފެނިގެން މިދަނީ. އާދެ، ލޮބެތި އަޚުންނާ އުޚްތުން، ހަމަ އެއާއެކުގަ މީސްތަކުންގެ ސިއްރުތައް، މީސްތަކުންގެ ސިއްރުތަކަށް އަޅުގަނޑުމެން ރައްކާތެރިވާންޖެހޭ. އެ ސިއްރުތަކަށް އަޅުގަނޑުމެން ރައްކާތެރި ނުވެވޭ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް އެ ވާހަކަތައް ދެކެވޭނެ. އެހެން އެ ވާހަކަތައް ދެކެވޭ ހިސާބުން މިއޮތީ އަނެކުންގެ މެދުގަ، އަނެކުންގެ ހިތުގަ އެ ނަފްރަތު އުފެއްދުމަށްޓަކާ ވާހަކަ ދައްކާ މީހަކަށްވެ، ތިބާޔަކީ އެއީ ދެބޯޑުވާ މީހެއް ކަމުގަވެ ހިނގާދާނެ. ލޮބެތި އަޚުންނާ އުޚްތުން، ކީރިތި ޤުރްއާނުން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ މިދެންނެވި ދެބޯޑުވާ މީހުން، އެފަދަ މީހުންގެ ސިފަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރްއާނުގަ ބަޔާން ކުރައްވާފަ މިވަނީ. އާދެ، އޭގެ ތެރެއިން ފުރަތަމަ ސިފަޔަކީ، ދެބޯޑުވާ މީހާޔަކީ އެއީ ދޮގު ހުވާ، ގިނަ ގިނައިން ހުވާ ކުރާ މީހެއް ކަމުގަ ވެގެންދާނެ. ކީއްވެގެން؟ އޭނަގެ ވާހަކަ މީހުން ޤަބޫލު ނުކުރާތީވެ، ގިނަ ގިނައިން ހުވާ ކޮށްފަ ވާހަކަ ދައްކާ މީހެއް ކަމުގަ ވާނެ. އެފަދަ މީހަކީ އެމީހެއްގެ އަމިއްލަ ނަފްސަށް ވެސް އަދި އެހެން މީހުން ވެސް އެމީހަކަށް އިޙްތިރާމް ނުކުރާ، އެހެން މީހުން އިހާނަތިކޮށް ހިތާ މީހެއް ކަމުގަ ވެގެން ދާނެ ދެބޯޑުވާ މީހާ. ހަމަ އެއާއެކު އެ ދެބޯޑުވާ މީހާޔަކީ އެއީ ޣީބަ ވެސް ބުނާ މީހެއް، ނެތިމޮށި ފުރައްސާރަކޮށް މަލާމާތް ކުރާ މީހެއް. އެހެން މީހުންނާ މެދުގަ މިދެންނެވި ފަދައިން ބަހުންނާ އިޝާރާތުންނާ ޢަމަލުން ވެސް އޭނާ އެކަންކަން ކުރަމުން ދާނެ މީހެއް. ހަމަ އެއާއެކުގަ މީހާޔަކީ އެއީ މީސްތަކުންގެ މެދުގަ މި ދެބޯޑުވެ ފިތުނަ ފަސާދަ އުފައްދަމުން މަސައްކަތްކުރާ މީހެއް ކަމުގަ ވެގެންދާނެ. ހެޔޮ ކަންތައްތައް މަނާކުރާ މީހެއް ކަމުގަ ވެގެންދާނެ. ދެބޯޑުވާ މީހަކީ އޭނާގެ އަމިއްލަ ނަފްސަށް ވެސް އެހެން މީހުންނަށް ވެސް ހެޔޮ ކަންތައްތައް މަނާކުރާ މީހެއް ކަމުގަ ވެގެންދާނެ. އެމީހަކީ އެއީ ހައްދު ފަހަނަ އަޅާފައިވާ މީހެއް ކަމުގަ ވެގެންދާނެ. ޙައްޤު މަގުން އެއްކިބާވެ، ޢަދުލުވެރިވުމުން އެއްކިބާވެފައިވާ މީހެއް ކަމުގަ ވެދާނެ. އަނިޔާވެރިވާ، އެހެން މީހުންނަށް ގެއްލުންދޭ މީހެއް ކަމުގަ ވެގެންދާނެ. އަދި ހަމަ އެއާއެކުގަ އެމީހަކީ އެއީ ފާފަތައް ކުރާ މީހެއް ކަމުގަ ވެގެންދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާން ކުރައްވާފައިވާ ކަންކަމަށް އަރާގަނެ، ފާފަތައް ކުރާ ބައެއް ކަމުގަ އެފަދަ މީހުން ވެގެންދާނެ. އާދެ، އެ ދެބޯޑުވާ މީހަކީ އެއީ އެމީހެއްގެ ހިތް ހަރު، އެހެން މީހުންނާ މެދު ހިތް ނުބައި މީހެއް ކަމުގަ ވެގެންދާނެ. އެހެން އެ ދެބޯޑުވާ މީހުންގެ ސިފަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ބަޔާންކޮށްދެއްވާފަ. ހަމަ އެއާއެކުގަ އެއީ އެހެން މީހުންނަށް އުނދަގޫކޮށް، އެހެން މީހުންގެ ވާހަކަތަކުން ތިމާގެ ދޫ ސަލާމަތް ނުވާ މީހާ. އަދި ހަމަ އެއާއެކުގަ ޤުރްއާނުގަ ދެން ބަޔާންވެފަ މިއަންނަނީ އެހެމަ އެމީހެއްގެ ވާހަކަ އަބަދުވެސް، އެމީހެއްގެ ވާހަކަ، އެމީހުންގެ ދޫތަކުން އެމީހެއްގެ ނުބައި ވާހަކަ ދެކެވޭ މީހެއްގެ ގޮތުގަ އެމީހާ ވެގެން ދާނެކަން. އެހެންވެ ﷲ ބަޔާން ކުރައްވާ މިވަނީ، ولا تطع كل حلاف مهين. ޙައްލާފް، އެހެން ގިނަ ގިނަ ހުވާ ކުރާނެ. މަހީނަ، ނިކަމެތިވެގެންވާ މީހާ. ހައްމާޒް، ގިނަ ގިނައިން ޣީބަ ބުނެ އުޅޭ މީހާ. مشاء بنميم، ދެބޯޑުވެ ހިނގާ މީހާ. مناع للخير، ހެޔޮކަންތައްތައް މަނާކުރާ މީހާ. އެމީހާ އަމިއްލަ ނަފްސަށް ވެސް އެމީހުން. معتد، ހައްދުފަހަނަ އަޅާފައިވާ މީހާ. أثيم، ފާފަ ކުރާ މީހެކޭ. عتل بعد ذلك زنيم، އޭނަގެ ހިތް ނުބައިވެގެންވާ މީހެކޭ. އެހެން މީހުންނާ މެދުގެ ހިތް ނުބައި މީހެއް. އެހެން މީހުންގެ ދޫތަކުން އަބަދުވެސް އެމީހެއްގެ ނުބައި ވާހަކަތައް ދެކެވޭ މީހެއްގެ ގޮތުގަ އެމީހާ ވެގެންދާނެ. އެހެން ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެހެމަ މިދެންނެވި ދެބޯޑުވުން މި ސިފައިން އަޅުގަނޑުމެން ސަލާމަތްވާން އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހެނީ. އެހެމަ މިދެންނެވި ފަދައިން އަޅުގަނޑުމެންނަށް މިކަމުގެ އޮތް ޙައްލަކީ އަޅުގަނޑުމެން އެކަމުގެ ހުރި ނުބައިކަން އަޅުގަނޑުމެން ދެނެގަނެ، އެކަމުން އަޅުގަނޑުމެން ސަލާމަތްވާންވީ. އާދެ، ހަމަ އެއާއެކު އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާން ކުރަން ޖެހޭނެ. އެފަދައިން އެ ދެބޯޑުވާ މީހެއްކަމަށް އެނގޭ މީހާ، އެފަދަ މީހާ އެ ދައްކާ ވާހަކަ އެއީ ދޮގު ވާހަކައެއްކަން އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހޭނެ. އެމީހެއްގެ ވާހަކަ ތެދުކޮށްގެން ނުވާނެ. މީސްތަކުންގެ މެދުގަ ނަފްރަތު އުފައްދަން އެ ވާހަކަ ދައްކާ މީހުން ﷲ ވަޙީ ކުރައްވަނީ، إن جاءكم فاسق بنبإ فتبينوا. އެފަދަ މީހަކީ އެއީ ފާސިޤެކޭ. އެފަދަ މީހަކީ ފާސިޤެކޭ. އެމީހެއްގެ އެ ވާހަކަ އަޅުގަނޑުމެން ކަށަވަރު ކުރަން އެބަޖެހޭ. އެހެން ނޫންކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ހިތާމަ ކުރަން ޖެހޭ ފަދަ ކަމެއް ކުރިމަތިވެ ހިނގާދާނެ. ތިމާގެ ދޫ ރައްކާތެރި ކުރަން އެބަޖެހޭ. ދޫ ރައްކާތެރި ކުރުން އެއީ ވަރަށް ވެސް މުހިއްމު ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވަނީ، من كان يؤمن بالله واليوم الآخر، ﷲ އާޚިރަތަށް އީމާންވާ މީހާ، فليقل خيرا، ހެޔޮ ބަހެއް ބުނާށޭ. أو ليصمت، އެނޫން ހަނު ހުންނާށޭ، އެއްޗެއް ނުބުނާށޭ. އެހެން އަޅުގަނޑުމެންގެ ދޫ ރައްކާތެރިކޮށް، ހެޔޮ ބަހެއް މެނުވީ އަޅުގަނޑުމެން ނުބުނުމަށް އަޅުގަނޑުމެން ޢަޒުމް ކަނޑައަޅަންވީ. އާދެ، އަލްއިމާމު ޝާފިޢީ ރަޙިމަހުﷲ ބަޔާން ކުރައްވާ މިވަނީ ތިބާ ވާހަކައެއް ދައްކަން ބޭނުން ކަމުގަ ވާނަމަ، އެއްޗެއް ބުނަން ބޭނުން ކަމުގަ ވާނަމަ، ކަމެއް ކުރަން ބޭނުންވާ ކަމުގަ ވާނަމަ، ވިސްނާ ފިކުރު ކުރާށޭ. އެ ބުނާ ބަހަކަށް ބުނުމުގެ ކުރިން، އެ ކުރާ ކަމެއް ކުރުމުގެ ކުރިން އެކަމާ މެދު ވިސްނާ ފިކުރު ކުރާށޭ. އޭގެ މަސްލަހަތު އޮތީ ކޮން ގޮތަކަށްތޯ؟ އެހެންވީމަ މީ އަޅުގަނޑުމެން ވެސް ވިސްނަން ޖެހޭނެ ކަމެއް. އާދެ، އެހެންވީމަ މިދެންނެވި ސިފައިން އަބަދުވެސް ސަލާމަތްވެގެންވާ މީހެއް ކަމުގަ ވުމަށްޓަކާ އަޅުގަނޑުމެންގެ މައްޗަށް އޮތީ ގިނަ ގިނައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިން ހަނދުމަކޮށް ޛިކުރު ކުރުން. ﷲ މަތިން ހަނދުމަކޮށް ޛިކުރު ކުރެވޭ މަޖިލީސްތަކުގަ ބައިވެރިވުން. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ ތިބާއަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަޛާބު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ ކޯފާއިން ސަލާމަތްވެގެންވާ މީހެއް ކަމުގަ ވެގެންދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަކޮށް ޛިކުރު ކުރާ މަޖިލިސެއްގަ ތިބާވެ، ތިބާއަކީ އެފަދަ މީހެއް ކަމުގަ ވާނަމަ، އެއީ ތިބާއަކީ އެއީ ހިތްހަރު މީހެއް ކަމުގައެއް ނުވާނެ. ތިބާގެ ހިތުގަ އެހެން މީހުންނާ މެދުގަ ލޯތްބާ އޯގާތެރިކަން އުފެދޭނެ. އެހެން ވެއްޖިއްޔާ އެހެން މީހުންގެ މެދުގަ ފަސާދަ ކުރާކަށް މަސައްކަތެއް ނުކުރާނެ. ކޮންމެއަކަސް އަޅުގަނޑުމެން ހަނދާން ކުރަން މިޖެހެނީ މީސްތަކުންގެ ޢައިބުތައް ހޯދާ، އެ މީސްތަކުންގެ ޢައިބުތަކުގެ ވާހަކަ ދައްކާ ކަމުގަ ވާނަމަ، ތިބާ ގޭގަ ފިލާ އޮތް ކަމުގަ ވިނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާގެ އެ ކަންތައްތައް، ތިބާގެ ޢައިބުތައް ފަޟީޙަ ކުރައްވާނެ. އެހެންވީމަ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެހެންވީމަ އަހަރެމެންގެ މައްޗަށް އޮތީ ޞާލިޙު ރަނގަޅު މީހުންނާއެކު އުޅުން، އަދި ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެންގެ ދޫ ރައްކާތެރިކޮށް، އަބަދުވެސް ތިމާޔަށް ހެޔޮއެދޭ ރަނގަޅު މީހުންނާއެކު އުޅުމަކީ އެއީ ވަރަށްވެސް މުހިއްމު ކަމެއް. އާދެ، އެކަމުގަ ހުރި ނުރައްކާތެރިކަން އަޅުގަނޑުމެންނަށް ދޭހަކޮށްދޭ ކުޑަކުޑަ ވާހަކަޔަކުން ދެން އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އާދެ، މި މީހަކު މި ނުކުންނަނީ އަޅަކު ވިއްކަން ވެގެން. އަޅަކު ވިއްކަން ވެގެން މި ނުކުންނަނީ. އެ ގަންނަން ވެގެން ދިޔަ މީހާ ގޮސް މި ސުވާލު ކުރަނީ، އެ ކޮންކަހަލަ މީހެއް ހެއްޔޭ؟ މި އަޅު ކުއްޖެއް، އެ އަޅު ކުއްޖާޔާ މެދުގަ މި ސުވާލު ކުރަނީ އެ ކޮންކަހަލަ ސިފަތަކެއް ހުރި؟ އޭނަ މި ބުނަނީ ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު. އޭނަގެ ކިބައިން ތިމަންނަ ފާހަގަ ކުރެވެނީ ނުރަނގަޅު އެންމެ ސިފައެކޭ. އޭނައަކީ އެއީ ދެބައޮޑުވާ މީހެކޭ. މިދެންނެވި އަޅު ކުއްޖާއަކީ ދެބައޮޑުވާ މީހެކޭ. އެހެން ހުރިހާ ކަންތައްތަކެއް އޭނަގެ ކިބައިން ވަރަށް ރަނގަޅޭ. އެހެންވީމަ ގަތްމީހާ ދެން އެއީ މާ ބޮޑު ކަމަކަށް ނަހަދާ، މިދެންނެވި އަޅު ކުއްޖާ މި ގަތީ. ގަނެގެން މި ގެންދިޔައީ. ގެންގޮސްގެން އެތައް ދުވަސްތަކެއް ވެއްޖެ. ދުވަސްތަކެއް ވީ ފަހުން މި އަޅު ކުއްޖާ އޭނަގެ ސާހިބު މީހާގެ އަންހެނުންގެ ގާތަށް، ސާހިބު ކަމަނާ ގާތަށް، ސާހިބު ކަމަނާ ގާތަށް ގޮސް މިދަންނަވަނީ ސާހިބު ކަމަނާއޭ، ތިމަންނަޔަށް މިހާރު ފެނޭ ސާހިބާ ކަމަނާ ދެކެ ލޯބިވާހެންނެއް ހިޔެއް ނުވޭ. ތިމަންނަޔަށް ފެންނަނީ ސާހިބާ ކަމަނާ ދެކެ ލޯބި ނުވާ ތަނެއް. އެހެން ލޯބިވެގެން އުޅޭހެންނެއް ހިޔެއް ނުވޭ. ދެން ސާހިބު ކަމަނާ މި ދަންނަވަނީ އެހެން ވެއްޖެ ދެން އެ ލޯބި ހޯދަން ތިމަންނަ ކިހިނެއްހޭ ހަދާނީ؟ ހަދާނެ ގޮތެއް ބުނެދީބަލާށޭ. ތިމަންނަ ބޭނުމޭ ތިމަންނަގެ ފިރިމީހާގެ އެ ލޯބި، ފިރިމީހާގެ ލޯބި ތިމަންނަ ބޭނުމޭ. އެހެން އެ ލޯބި ހޯދާނެ ގޮތެއް ކަލޭ ބުނެބަލާށޭ އެހެން ވިއްޔާ. އޭނަގެ ފަރާތުން ނުރަނގަޅު އެއްވެސް ކަމެއް މިވީހާ ތާކު ނުފެނޭ. އެހެން އައިސް އޭނަ އެ ވާހަކަ ދެއްކީމަ އެކަމު ހައްލު ހޯދާނެ ގޮތެއް އޭނަގެ ކިބައިން މި ހޯދީ. އެހެން އޭނަ ކުރެ މި އަހަނީ، އެހެން އޭނަ ކުރެ މި އަހަނީ ކަން ކުރާނެ ގޮތެއް ބުނާށޭ. ބުނެ ބުނި ހޯދާށޭ ކުރަފަތެއް. ކުރަފަތެއް ހޯދާށޭ. ކުރަފަތެއް ހޯދާފަ ސާހިބާ ނިދާފަ އޮންނައިރު ސާހިބާގެ ތުނބުޅީގެ ދަށް ބާލާށޭ. ލޯބި ހޯދަން. ދެން ވިސްނާބަ ފިރިމީހާގެ ލޯބި ހޯދަން ބޭނުންވާ މީހާ ނުކޮށް ހުންނާނެތޯ؟ އެ ލޯތްބަށް ދަހިވެތިވެފާ މީހާ. އެހެންވީމަ ކުރަފަތެއް މި ހޯދީ. އަޅުގަނޑު އެނގޭނެ ކުރަފަތަކީ ކުރީ ޒަމާނުގަ ތުނބުޅި އެއްޗެތި ބާލަން ބޭނުންކޮށް އުޅޭ އެއްޗެއް. ވަޅިއެއްހެން އިންނަ އެއްޗެއް މީ. އެހެންވީމަ މި ކުރަފަތަކުން ސާހިބާގެ ތުނބުޅީގެ ދަށް ބާލާށޭ. އެހެންވީމަ އެއްކަލަ ސާހިބު ކަމަނާ އިންތިޒާރު މި ކުރަނީ ސާހިބާ ނިދާފަ އޮންނާނެ ވަގުތަކަށް. ސާހިބު ކަމަނާ ކައިރީގަ އެ ވާހަކަ ބުނެފަ އޭނަ މިދަނީ ގޮސް ސާހިބާ ކައިރިއަށް. ގޮސް ސާހިބާ ކައިރީގަ ގޮސް މި ބުނަނީ ސާހިބާއޭ، ސާހިބު ކަމަނާ މިހާރު އުޅެނީ ސާހިބާ ގަތުލު ކުރާށޭ. ވިސްނާލަބަލަ. އެކަކު ކައިރީގަ ސާހިބު ކަމަނާ ކައިރި މި ދެއްކި ސާހިބުގެ ނުބައި ވާހަކަ. އަނެއްކާ ސާހިބު ކައިރިއަށް އައިސް މި ދައްކަނީ ސާހިބު ކަމަނާގެ ހުރި ނުބައި ވާހަކަ. އެ ސާހިބު ކަމަނާ ސާހިބާ ގަތުލު ކުރާށޭ އުޅެނީ. ދެން ސާހިބު މި ދަންނަވަނީ ކޮބާ ތީގެ ހެއްކަކީ؟ ބުނީމަ ބުނީ، އެކަން ހޯދާނެ ގޮތަކީ ކޮބާހޭ ބުނީމަ އޭނަ މިބުނަނީ ސާހިބާ އޮންނާށޭ، ނިދާ ކަމަށް ހަދާގެން ނުނިދާ، ނިދާ ކަމަށް ހަދާގެން ނުނިދާ އޮންނާށޭ، ފެންނާނެ އެކަން. އެމަ ސާހިބާ މިކުރި ކަމަކީ ނިދާ ކަމަށް ހަދާގެން ދެލޯ މަރާގެން މިއޮތީ. ސާހިބު ކަމަނާ މިހުރީ ސާހިބާ ނިދާނެ ގަޑިއަކަށް. އެއީ ސާހިބާގެ ލޯބި ހޯދަން ވެގެން، ސާހިބާގެ ތުނބުޅީގެ ދަށް ބާލަން ވެގެން. ސާހިބާ ނިދާފަ މިއޮތީ. ނިދާފަ އެއްކަމަށް ހަދާގެން. އޮއްވަ ސާހިބު ކަމަނާއަށް އެ މަންޒަރު ފެނުނީ. އެއްކަލަ ކުރަފަން ހިފާގެން އައިސް ތުނބުޅީގެ ދަށް ބާލަން މި ޖެއްސީ. ކޮން މަންޒަރެއްތޯ މި ފެންނަނީ؟ ތުނބުޅީގެ ދަށުން ކުރަފަތެއް ޖެއްސީމަ މި ފެންނަނީ ކޮން މަންޒަރެއް؟ ކަތިލަން ވަލިވެޅެނީ ނުތޯ؟ ސާހިބާ ވިސްނުނީ އާ އޭނަ އެދެއްކީ ހަމަ ތެދެއް. ވިސްނާ ބަލާހަރެ ތިމަންނަ ގަތުލު ކުރާހަރެ ހެރި ހެރި ދިމާކޮށްފަ. ވަގުތުން އެ ކުރަފަން އަތުލަނީ. އަތުލާފަ ސާހިބު ކަމަނާ މަރާލަނީ. ސާހިބު ކަމަނާ މަރާލަނީ. ވިސްނާލަ. ސާހިބު ކަމަނާގެ އާއިލާގެ މީހުން އައިސް އެއްކަލަ ސާހިބާ މަރާލަނީ. އެއްކަލަ ދެ އާއިލާ އެކުވެރިކަމާ ލޯތްބާ ކުލުނުގަ ދެ އުޅެމުން ދިޔަ ދެމަފިރިން އެކަކު އަނެކެއްގެ ސަބަބުން މިއޮތީ މަރާ ހަމަޔަށް ގޮސް. ކީއްވެގެން؟ ދެބައޮޑުވީ ސަބަބު. އެމީހުންގެ މެދުގަ ދެބައޮޑުވީތީވެ. އަޅުކުއްޖާ ދެބައޮޑުވީތީވެ. އެމަ ސާހިބާ ކައިރިއަށް ރުޅިއައިސްގެން ސާހިބު ކަމަނާ މި ގަތުލު ކޮށްލި. ސާހިބު ކަމަނާގެ އާއިލާގެ މީހުން އައިސް ސާހިބާ މި ގަތުލު ކުރި. ދެ އާއިލާގެ ދެމެދުގަ ހަނގުރާމަ ފެށިގެން މިދިޔަ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މީ ދެބައޮޑުވުމުގަ ހުރި ނުރައްކާތެރިކަމަކީ. އަޅުގަނޑުމެންނަށް ފެންނާނެ އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ތެރޭގަ ވެސް އެއްބަޔަކު އަނެއްބަޔަކަށް މާރާމާރީ ހިންގާ ތަޅާ ފޮޅާ މިހުރިހާ ކަންތައްގަނޑެއް މި ހިނގަނީ ކިހިނެއް؟ އެއްބަޔަކު ބުނާނެ މިހެން އޭނަ ބުންޏޭ މިހެން. ހަމަ ބޮޑާރުވަން ނިމުނީ މިރޭ. މީ އަހަރުމެންގެ ހާލު. އެހެންވީމަ މި އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވިގެންދާނެ އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ތެރޭގަވެސް މިދެންނެވި ފަދަ ކަންކަން ހިނގަމުންދަނީ، މާރާމާރީ ހިނގާ ހަނގުރާމަ ގަތުލު ހިނގަމުން މިދަނީ. އެހެންކަމާއެކުގަ އަޅުގަނޑުމެން މިކަމުގެ މައްޗަށް ވިސްނާ ފިކުރުކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވާ ބައެއްކަމުގަ ވާންވީ. މާދަމާވެސް މީގެ އާ ޕްރޮގްރާމަކާއެކު ބައްދަލުވުމުގެ އުއްމީދުގަ އަޅުގަނޑު ވަކިވެލާނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނީވެސް ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކޮށް އެއާ ގޮތަށް ޢަމަލު ކުރާ ބައެއްކަމުގަ ލައްވާށި. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وجزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته.